Thank you.
foundation was put that zero. It's a lot of people. It's a living, it's a lot of me. It's a amica. E to come low. Your hairstyle down. Your necktie to come low. That's a do. Amica external to learn. It's a last game. He took that on what it is. It's a affa hila. Park as a whole. Like to is a your park. Then your other piece is a your last game. Isa nak mati ba? Isa yo suca kada zalino. Isa kutsi kada mshono. Ko isa limni kada zaza zala kambitsa wano. Isa na wakab na kutsi bi na chenye da shi akang dengi lorre. Tanye lasi geng lingga gila. Iba yu mali chenong ba di lingga gila. Arumbi isa na palamre. Bekya kato, au kato na atula da kato. 1-2 years, he died in a owner, a become lack girl, as a teacher, a become John Rojo. Every time our city was there, as a girl, as a corner, a become Jojo. 16, 17 years, Zazana, as a become Pongchung as a Zichin, a Zide, 16, 17 years, had a Yamukadu, own Rokuna, Azula, the day, Jojo. In Azadin and the Kyong Niro Jaba, Lak, the Apum, Kabulumba, Ikam, Jump, Napon Yojo. Julado and Yakabo, Ahikon people, Choyan of people, Kaina Kadin and the Kansanu. Hidabana, Abagena, Huntina, Abagena, Avadi Lanning Day, Owner, Abu Pokit Lamarabana, Azuladana, Katain and the Kyong Azatali return Tana, Tali Janukona. 진짜인데 아버지는 아우는 요죠 아와요 바게라 말하고 아우는 요바다 the reason is this 아 이는 그냥 original girl 16 years 17 years 다시 이는 그냥 duplicate plastic 넣고 봤어요 저러고 아니 천예 방대나 나 original girl 아자 혼 고달리나 갈아줘봐 아자 그냥 last one 이래 한다 요죠 천예 다시 나 아까 이 아까 duplicate 아까나 plastic 아까나 아무니 그냥 봐라 하자 리로 그냥 놓고래 아니 천일아 이봐 youth retreat specially youth 디 아 군우디 천일아 youth retreat 교수하거나 쓰라만 이사대 아우 쓰라만 이사대 promise 그 도전해 봐 앞이요 지야 뒤봐 이상형 도전해 봐자 he wants to give you an original bird 쓰라만 내게 original 나 하자 봐 천일아 봐 와서 봐 나 original 자 자 이상 멀리치는 이런 말. 메타모르포시스 뭐 거기 요르나 아주 그리스 유라나 요르나인데. 거기서 유라나 잉글리시만 거기 참말하는 아주 트랜스폼 멀리치바 아스티강치바 이다거나 요르나인데. 뭐 아스티강치바 거기서는 거기 요르나 아주 이상 헤피크러 아주 교바나 이나퍼 멀리치바 아주 봐 사인 거기 멀리치바 마 아주 봐 멀리마 그의 whole of our life 이사 your perspective 이사 your world view 아자 아용랑 이사요 캐녀바 이사요 마차바 이사요 토디 아픈 말리지바데라 메타모르포시스 하나 이사는 지농고래 고히바히 히바히 아포키라 이사 말리지조구나 이사 라스키 말리지조구나 이사 아캉라 이사요 external action 하자미 말리소래구나 이바이 아타자차 비치조구요 이사는 레이디 아타자차나 유치인으로바 between robot the caterpillar kana as a butterfly eyes are moving up kada soaking in the tapping in control as a bio at the top she knew her cocoon if I asap la lide if I won't be here could only amara la lero if I won't be here amaling amara comfortable male jamazi ba lele that you put it of a butterfly corona as another acting scene mona kanyanga as about amulish by the process by the attack of kabuyan bole process by the meaning the attack of the transformation as about rolling by the meaning the pumping then you put it of a butterfly also as that the api kanyo mayo chi wa kanyo acting scene muba the hazai kona yona how long 아 그동안에 이야기 사이 바이 림비 사인 교 이놈 아들아 뚜르크르다 이라이사 자츠맨 자츠할 방마 나이 70, 80 years 리코미스 요 토 이사 요 사인 거리 칼라르 멈으리지 고야 놈 거래 가슴이 놈 친구 거야
그러디 나 시즈 이마지에다 나요 나요 사인하네 그다음으로 이어 사인하네 그다음으로 as a father 아우크도 아다크도 사인하네 그다음으로 하자 형팀과 멀리지는과 대캬 아카르디닝다 상담레디닝다 루경당라니 방가 요디닝다 칼라닝다 이진기라니 강기사나 감지로 이사요 스피리티리티 이사요 안다 진기 이렇게 유초라버나 하자 이렇게 희바이닝다 아 요는 가득하다 유로이사다 God for the Nagas 아 상담레디닝다 나카르디닝다 저랑 가자 로포크드 교나 비치야바 상담라 나나 이는 요바님이 그런 데를 유치고야 하는 이사자대도 이사간양대도 아코모니대도 저랑 봐서 이사 비칭에서만 비치고 봐야 해 이사요 리모트 컨트롤 이사나 하자 이거 저랑 봐 하자 이사 요 리모트 컨트롤라 비치죠 이사나 우리 We amass wealth at the expense of the poor people 이름 좀 잘 되는다 이사 디파트멘트라 이라 코로나 쪽라 이라니까 작수에 더 잘 봐봐 다니사 나카라 시추에이션 저 힐리래 상담의 시추에이션 저 힐리래 이름 충찰을 진짜 나도르니까 아래요 아래요 아무나 자랑 이사는 그도의 경험이 되고 그도의 자사거나 이사는 그도의 시혈을 겪고 그도의 모접치거나 하자 드라마 경찰을 봐야 가이사요 홀리네스 이사요 아마 사발라 그대로라 저랑 봐서 이사나 창의하는 저랑 가지고 강소쇼가 알콩비사요 사인간에나 하자 뭐래 The sources of income 이사 꾸치랑으로 봐 아 꾸치랑 꾸치랑으로 봐 알콩비 유지하면 줘 이사나 저다 그러는 거래 아 This is the panel discussion 하더라 최사를 하더라 entrepreneurship 이런 구로 디데를 이어고 아비 샤카 카레 고히마라 고아비나 아비 대 찡찡대 요바저 가나 이바이 profession 이바이 business라 이라 이바이 entrepreneurship라 가다나 가다 무치나 걸어대 아비나 고디마 요바저 이너 사카 아서 좋은 마카노 게지 팔라마 마리노 고 이너 뚱무치로 아서 유제 좋은 무치노 요 스타프디나 무치르디나 베캬베캬 사카 아서 좋은 아테도 서 좋은 바이 뚱무차 아저 아 칸이 뚱무차 고 요니 일로 산에 이 멋진 종이에서 이는 아들이 꽃빛으로 했거나 최선을 거두나 아비요 아까운 유지 테스티모니 저저와 아들 이래 이사요 비즈니스라 이사요 오피스라 이사나 쿠키강과 쿠치 마셔봐라 이사는 도구 유지주로 이는 쇼망서 요고 나는 잡았구나 나는 요지 무초 구차하나 아들아 나는 왜 요지 좋으나 나는 구차하나 아들아 나 유제초나 이사강 마사체나 리농바 하자 이사데 보온다 전형 사시쇼바 이사나 요래 저랑바자 이사라 이사 나카르닌다 상접르디닌다 24hours라 군다카르도 이사 저랑바자 소바리 저랑바 마바디도 디보셔널 서비스라 군다카도 마바바 동쿨랑 이사 보시는 지대 나아강 이아강 사인강이 그다리로 근데 하자람디 너 오피스라바데 나 비즈니스 세팅 가운데 나 룰라필 가운데 나 요 사인 가운데 요 사인 가운데 그다리로 하자 남편 소개 야마카도도 이사자 합달라 저랑 맞아 이사 청하이고 강소쇼 받는데 구노디닝가 소셜미디아나 토 하이킹 하고는 내래 기바이 수로 나간 그런 수로 것도 보고 이사 이바이 힘미 사인 가운데 그는 요 맞아 하자 패션 이바이 힘미나 패션디 아쿠리래 냐홍바쿠 fashion world la is that you show is that world but easily compromise right but could see my camera but addiction in the show also you go is a sangdam ni la is a nakali la yung kha mui ka toy addiction ni ro kan jeri po ni ni tar ka toy sa cho ka sa ba addiction ko i by let me say in ka ni ko is a you show world but ka ni la ma di chi nong ba kra ni ro hold you ba edge of the day a you ba sa 이번 림미 사인 거는 요 맞아 아동리는 거래 당이 있나 그런 음식 맞아 히 리래 바이블 그 이나 다 리로거나 바이블 아두 요로 이사 가다 멀리 이번 림미 사인 가다 리로 가다 멀리 주는 것도 아무 안 오는 거는 랑 아싸나나 조슈아 유키 코나 이니 사 아픈데 제 종교래 아 코디바
이사나 코데 조슈아 요르나 아자 모사 모세스 아비 사고콜랑 아비 리더십 개는 리치는 과자 이바이 예사르쿠 조슈아 코나 치치 조바 리리 아비 지케르카 도마 마카 아비 양사르카 도마 다니 아비 와서제 파블릭 리더 아비 파블릭 리더 나 마유르랑 르카도도 자주에 모사나 아비 아컨디데 저랑과는 탈라초 저랑과는 요초 저랑과 유카드미 마페너 아비는 남너를 노조에 아니 조슈아고도 리더십 아비는 테이크업 차죠 아비는 키 정신 말이죠 아비요 리더십 스타일 바카도 사죠 고 하자 가다주나 이사는 그도 가만 그도 노 모사 그제 모사나 아자 이스라엘로 아비 이집라는 나체나 랑제는 뭐죠 녀몽카도 모사 마운 시나이 시나이 종랑 아빌라 10 commandments 저랑가는 잡아 아자 주는 것도 좋아해 기다디 마요르디나 이스라엘르디나 좀 잡는 디게체 모사 야르라마저로 레코나 에론데 아로혼 나칼라파 미서 응서도 기록하나 마파농바 아르나 칼라 좋아해 고니자라 마요르디 아빵다 아자 바 미서 봉 혼 나칼라파 미서 봉자 마파 좋아해 생명 나타났다. 증랑 아래는 못 보셔요. 다니엘 조슈아 이사는 조슈아의 사인 관리 가다 앞이 빠져줘. 가자 등에 막 어디 봐. 조슈아는 뭐 이럴 때 두무치로 뭐 이럴 때는 또 가다로 뭐 이럴 때 가다 점점으로 뭐 이럴 때 또 요 배틀 라디로 앞이나 하자 망고 앞이나 하자 뭐 이렇지. 다니엘 모세스 모사크의 아수랑 가드죠. 앞이나 아수랑 벗거나 하자 앞이 아종랑 모사이올랑도 좋아했거나 이원도제거든. 모스 조슈아다. 그래 그도이 popular culture로 그도이 아는 점점 좋아. 그도이 아는 아저바 양호나 아는 아빠도파 되게죠. 모사 조슈아나 아저 하자 많이 좋아해. 거나 이원도제. 중요한 popular culture라고 이래. 어여들이 이거 줄여서 이름이 이거 주노. 예전에 아빠도 이거 줄여서 이름이 이거 주노. 거래래. 아니 그러디. 어여들이 아워다디 예자라아범나저요니예자라아범나저총예 아마니카도 나는 망구치롱바 아차랑코드리바라 망구치롱스바라바 예자라아범나 싱롱랑바바니 라자쿠치 마캬마라바라 이니에서 창예서 나는 저랑바도 먹어놓고나 나는 망무라도 입어놓고나 디키라자도 입어놓고나 나 요마총치저 하즐라키롱바에 Do not conform to the pattern of this world. If I lindi sayin kyotari, kono yo bajo Joshua abio lifestyle kono zisa jo isana urban. Ino shomansu yoko isana asho zuba kamura mabse bayansa apu atakyo asho mi abina mayade apu kyo aza apara asho mayade 아부아 부시아 스미 마야 아부아 부시아 이바이 강로르자 청산 넘없이로 가리 나나 머리는 수용만이 봐 나나 간양다 부치 겨블롱바 아라키라나 아지라나 겨블롱바 유제라나 겨블롱바 바이 나야 하저리 요 패턴 그러 간양 무시야로 고레 나니 나 부르나 버겨 나 아까 나 요 고치 하저쿠나 없이 지쇼바 이사나 하자 물에 하자나 히리라 멀리치 농바 보나 하자 뭐 이런 데 로맨스 디데 요 바자 하자 얘는 안녕라 코데 모사나 아비 마담 마담 라마초 하자다데 샤쿠 바바농바 하자 저랑마데 조다농바 아비나 차나비 줘요 백약하더라 아비 마담 파도 치고 아비나 저랑마 구 샤쿠자 아비나 텐트 바자 아비나 차고 예키 동진아 하자 저로 야긴 야데 저랑마 예키 보나 모사데 조다조 저바 안바바 쿨라자 아저 모사 하나 조슈아야 아저 원다리죠 모사 아비 저랑바데 조다고 저랑바데 인컨더하고 모사 저바 쿨라자 지비고 단예 조슈아 아비 마지바 방초에 코나 유키 코나 저랑바 유 코나 기다 요나데레 코디 모사 피저르 지조 코디 저랑바데 모사데 두요 마사도 아저 요조 모사는 내게 아치고 지쇼에 단게 조슈아나 아비 지쇼에 보는 요는 또 와다서 저랑과 꿀라 꿈이 봐 저랑과 유인이 봐 저랑과는 조다초 유칭이 봐 아까운 그들이 좋아했고 이사 아까운 저랑과 형만이 소원 꿀라
요 바자 바자리에 뚜뚜뚜뚜 꽃이 그도에 예수가 나 아까만 이런 거 보노에 이사 요 스킨 서저리 하는 보노에 나 메디컬 트리트먼트 바바 보고노 요 헤어 체크업 바바 보고노 아까만 이런 보노에 다니에 나 요 라스킨이라 아 포기바 라스킨이라 바자 쓰랑 말라 다세르도 멀리치노에 이마 코네 이자 아니야 아니나 와 코네 이단이데 도쇼 유케크도 백자카도 이마 헤타바시리 조에 아자바 백자 브리티시 아자 인디아 인디아나 소포인이나 이마 롱으로 조에 나고 롱으로데 아 아마노 타쿠바시 롱으로 고나 롱으로 조에 거는 요네 두요 기울라나 멍제다냐 아자바 백자 아니 치자바 백자라 이마 롱으로 고 아자바 백자라 사쿠바지 타레바지 아마노 이자코네 이마냐 안키나나 범야 조에 거는 요조에 이다데 스포일티나 스파이러티나 이마코 이자 이마롱으로 바자 백야 바자 토코테레 아자바 백야 카둘라 로쇼에코는 요네데 아자다데 스포일러 아스르 카둘리요 바자 이마롱으로데 이마코 이자 니쿠 아자바 마카운티나 스파이러 포티칼티 뽕나 무조야 아자나 드러나 지초에 하거나 이자 이마냐나 테스티모니 카두 요조 이나 아데담치레 내가 딱 기다는 거 봐봐라. 내가 딱 기다는 거 수레지 하나. 아무니 안도 아무니 아마자 아로르디 내가 애택 잡으러 봐. 내가 망으로 봐. 리아 뭐 저는 지는 봐. 내가 거기 딱 기다나로. 내가 거기 무지로 와서 내가 키가 주인가 토지고 주노에. 나는 거기 딱 기다나나. 내가 사랑 받는 무지 못 기는 거야. 하지 봐. 유지리래. 어디서 라스킹이 말이노미야. 이사 라스킹이 아시코노미. 보는요바자저랑바켜빨리송거요바자이사탄키다나고나이사저랑바디다세로바자이바이다키나나고나피레군노디이자라아주와이노조군노디땅온디라카고저저이요고파스팅켜나아르요카르디바디레고엔피스존자또나가부디데베잠자비즈니스라자아르요키바라고노자아르파스팅켜나저랑바디다키다나나아르아콘초바디레 알하자 이나 아디키로마스요고 UPS라 last year this year만 last year UPS라 졸업아 이사 나가르카도 아비 prayer 폼라 아비 fasting 줘야 돼 UPS요 result 졸업 줘야 거나 과자바 아까냥 거나 과자바 UC 소포 줘봐 이나 유지고 과자바 interview 이나 마테나리데 고노디 나요 career 나 아코 오는 바자 나 키타나 거나 나요 fasting 거나 나요 낚시키기 거나 하자 대신 오는 일에 뭐나 거나 고노디데 하자 자신이라고 하자 요녀 또나 사마에 나 저랑 관해도 너요 데스티니 너요 징킴이 말이잖아요 저랑 바꾸는도 너요 시츄에이션 말이잖아요 난 나 acting 그대로인 거 미안하고 나는 나 투마 거는 미안하고 나는 나 inferior 딜 투럴 아이는 뭐 economically financially 가 support 마사치노 거는 미안하고 he is going to perform miracle 아 저랑 바는 나 아까운구나 차야야 우주로봐 공부 유로데 아비 다세 너 코는 무서운 거 다세 인간이구나 아사몰라 저런거는 조수하고 두여 차야야 우주쇼 이사나자 아들 아침가오라 이사는 땡겨노 모사너 아비 남는데 저런거 유너 저런거는 두여쇼 하자도 우주쇼에 这样把的年龄看这个年龄学这样把的文化看这个学这样把的弄来这黑板基础的送过的有看啊这个年龄基础的出去但你就需要有leadership的把它学就需要的阿比基拉独立学还是可能这样把你学阿比呢阿比基拉独立学没啥leadership阿比谈过可能没啥实过可能 마나서 담배고 녀키동디나 외창동디나 이스라엘을 봐서 아범 담배고 모사 나랑레나나 히리아범저 하저 모사 아캉리레나나 미동디 녀키동디나 남나보사바이 마나 아르나보사바이 다니 모사 120 years 나 마운트 니폴라 아비 사고 저랑바나 저랑나 비초이코나 요나리레 아비 사고 가마 쪽수하나 아비오 리더십 말이와 아비오 스트래티지 아비오 아비오 알람 하도자 아비나 컴플레인 하자
조슈아 강 만나 거죠. 조슈아 강 밑동디 막 밑창 동디 막강 아저 이렇게 동디는 남나나 단지 조슈아나 아비키라 두지죠 하저코나 차이야야 무슨 그 아비키라 세바자 두자저거나 저런 거를 using 각각 the book of the law 저런 거를 using 각각 아비키라 세제 he did not ask what was not there 아비나 아비키라 두머리로 저런 거를 맞은 팀 니사라고 아다자 코노디아고 이사 말리바 이사키라 말리바 하저 무리주도 컴플레이트 하고 다음에 기라 두지로 하저 코너 저런 바나나 경 퍼포먼스 하는 아비나 아비 기라 두 말이죠 아비나 하저가 나체 조에 보는 요는데 이사나 유징 가까자 이사나 피니 아니오라 바이블라 차야야 미래글 무지 아좀 무지나리래 다니 미래글 그도 차야야 그도 하저 백야 무지 고고 탈리 무지 과자 만들래거자 조슈아나 자 조슈아나 녀 코너 조노 니링 코너 요조 니 아비 아 아모라이저 양차데 카다데 마르바이 카다마나 무지르바이 녀세 코너를 먹고노 바이 저르바이 아 아르요 소저디 아르요 아로르디저 그도비나 다세야지 하자다데 조슈아나 녀 코너 조노데 니엘인 거는 여대 니하고 존루 니엘이죠 하자 이사나 우레 God did not say 주수와 주세 제스 저랑마다 주수와대 하자 무칭나 하자 용나 보고요 단여 주수와는 마태네 저랑마다 비형 authority 적고 저랑마다 비형 다세 적고 아 비형 무침을 정서라 아비나 하자 담비버 머리 조이래 저랑마다 비형 다세 적고는 저랑마다 비형 적고는 하자도 이 넘어 본거 하자도 많이 줘도 딩어 본거 이렇게라도 제로 하자 난다 빛이 농사다 아 your weakness 남아치면 점점 사람밖에 안 좋아요 내 health problem 그럴 일 뭐 사람밖에 안 좋아 내 your weaknesses 그럴 일 뭐 사람밖에 안 좋아 사람만의 요바장 자리인데 let me thank you 말이 가나 나 아까 사람밖에 안 말이 취소하나 나 그러나 차야 차야야 무지도 해 miracle performs 하는 거에 관한 이사대 요바자 자리에 배샤급들라 예타냐 하자 세미나들라 resource person들 알아 activity들도 하는 거 하자 나 발언 한다 알아 그냥 벨론 카드도 줘서 벨론 카드도 자고 하나 알아 나 바로 님 차서 줘서 바로 님 차서고 룸 카드라 벨론 아픔자 겨블은 거나 바로 님 차버 차라다서 믹스 다 차버 하자 막 벨론 나자 바로 님 차버자 영치 소줘 good minute 만나죠 거나 minute 아기지로 바이 선에서 몽으로 바이 담다라 바이 냠다라 바이 나서로 바이 몽으로 바이 minute 아성로 바이 minute 마유로 바이 minute 마나로 바이 선에서 몽무시 아니 처음 단위 바이 resource person 다 니에리 속고 나를 배대 벨론 켈리로 안닌 켈리로 아주 초보나 사 안닌 켈리 아주 바이 안닌 예사의 경청 거는 요리 세겐 그드 미말리에나 이 바이 activities 통초에 거는 이바이 아트스 보면 이사는 이주에 와요 저러니 이사는 팔랑빈바 이사는 아깐냐오 이사는 다세자 팔랑도 양시 구치분도 양시 냥다나 폭포나 따뜻냥냥나 이사는 양치는 이래 단 it is with you 아 나케라 제일 맞아 it is with you 사람마다는 경제가 다세죠는 이래 권은 나서 그렇게 저는 저래 난 멀리 지켜라 난 transform 차분하게 가라 저봐 지저저 나는 브레이크 아마 아까냐저 나는 브레이크 한 적이 있고 East Coast West German 그 차가더라 아르 카다는 저 고 East West German 나 East German 나 are you truck load are you carilla are you singing the dustbin the thing the you gonna West German 양라고 하나 아저 토벌은 나 아르 인서 저 East West German 나 남들 바이 이런 나 탈리 두 탈이 알캉 가다라 양 가다처럼 걸럼 되고 알나 아마 잡은 거지 나니 알나 좀 주셔 알요 가리라 알요 트럭로다 알나 밀 함제디 니기디 막 아주 바주는 트럭로 쟁나 요거나 아주 안 맞다 명 거나 이스 저맨 맞다 아주 보고 도착해 줄 거나 그렇죠 나 둘로 하자 누나 저 시는 거
아 나키라 두지로 나키라 아자지라 마자지로 이사 카다마나바나 아까 마루자바나 탱이다바나 그도 그도는 냠다바나 전웅와 오안웨이나 하자마자 전웅 하자 하는 베스트맨나 아르나다스미 전웅고고고 아르나트님이 전웅고고고 많이 하자마 레이아나 아르나 샤카도노미 아르나 무치실고마도 아르차 하자 다스에 비주에 아니 아르나 하자마 무치 아르나 함체 아르나 니키 타리지로 거지 조에 What is with you? 아 나키라 챙겨 들리로 나 아까 머리 짚고 내 약하나 아춘이 이제 빼고 약하나 나키 나나나나 나 코르므 디캉 나 모유르 디캉 마카 나 지초캉 나 양동캉 엉겸 따옹라 디파 모유르 디캉 나나 암바 이제 자신 놈마도 나나 쓰랑과 지여 자자 자신 놈마도 고 커든 커도 메이다리 캉라 하자 철로 받아 멀리 지초캉도 철로를 바래 과자 그다음 말이 지는 거라 아코르디 바자 만나베자 담은 바래 만나베자 담은 바 만나베자 바에 차려고 레니 슈라나 이사나 만나베자 다시 해 그런 것을 어디다 저 인형 붙이죠 마카 사나나 마자 붙이죠 마카 이자 리즈 마코 되래 림비 수자다 넘팅 될라 만나베자 다 바에 카다 자고 되래 단예 사랑받아 요 바자 이사 친구에서 아픈데 이는 다리 자식이 맞아. 나는 몰랑비도 하나. Situation in favor of you will change. 나 여러분. 나요 진기. 나요 아까운 수로들이 멀리지 전화에 보나. 여러분. 칸 힐라 아까운 수로들이 멀리지 니로. 아마 잘라나 아차오모 강이라다. 사사벌이구마도. Generational curse. 이사나 남나 여러분. 오 저런 말을 잘해 이마 조개 조라 이런 꽃이라라. 이봐요 쿠는 이런 문제 치료해 본다 남들이가 난 나가라 만나고 비자 치고내니까 나 주도 전에 사는 거래 꾸름을 사는 거래 랑나를 겨자는 거래 힘을 남의 좀 먹고 만나고 비자 봐야 잘이고 난 약이 생시시 봐야 아니 약을 드리래 난 아까냐 뭐 사는 거 내가 친구가 받아 사는 거래 과자 인도 프로세스 인도 프로세스 저랑 말 안 보는데 내 인당 말 대라 자는 말 저랑 말 매트매틱스 아, 저랑 말한 calculation 저 이사 리미어 calculation 되는 그 주민은 봐봐요. 이사는 2 plus 2, 맞아 4에 나이가 저랑 말한 calculation 다 맞아 카트비나 탑버전, 카트비나 트리버전으로 그라임 스탠스 이나 코너디디 요거 다리 요결봐요. 아르 줄러 안니 미시너리 아스트리아라는 미시너리 그들로고 고 히두르나 아빠께 나는 누구나 아주러거나 아니 미시너리 결혼서 미창하나 다 쓰이나서 소초봐 예절거도 아빠께 나 publication newspaper 라 조져줘 이니 맙시러 이주러 맙시러 이니담 암마랑도마 아차거도 릴레 예절거도 너럽디마 잡도야 차사노 이사나 요마자도 요즘에 이사나 럼티러바이 파밀린사르바이 마코마랑피저르바이 하자도 럼치러바이 아니 히바이 아빠거도나 요바자 이닝 나 사고들이래 다니의 first step of healing 아코디바 파규 경노닝다 파규저 너는 베이저는 봐야 하나 요원에게 나는서 너 굳이 아무와노 챙겨로만 챙겨로 너 요강아리로 랑나라자 사인디스트의 도크터의 인진을 모쳐놓는 거래 나는 요 트라라는 나는서 인자라자 그러다 청소년만 Kurci azalan kalau minum madu, kenyang lagi pak kurci kalau minum madu. Kuat sebaca sahun dan nampar apa sendiri. Hasil tu mana hanya nacah nukungan dah. Niatnya majuludina, demi nungunungba, cuci nungba, kenyang dah. Apa mahu sunungba, cero sunungiri. Kuat sebalang biji bayi kudu. Isteri orang sikit dia, malang biji dah pak kuna tu. Hasil boleh cuma. Zerang panda, mukade bold yurna. Zerang baca malang biji dah pak kuna tu. 지수 그리스도 만나 비저라 컨셉 말이야. 아비 맙시러 카라타 아비 나 만나 비저 소바 이사는 우리 아르나 동무 지르나 아르나 만나데 만나 비저 소바 카라타 아비 아깡 다시 저 놈이 아비 나 만나 비저 소 이사는 우리 아 참가자 이나 레디 요바 마타사 초만세 리오고 알렉산더 더 그레이트 한사보 아비 사몽베캬 유아스 요노니바 이나 탈리아서 요고 잠깐이 아베 선홍백아 아베르 유지아사 아베 요피시리 쇼에 아코디바자 아비나 이요 공자 닥터스 디칸티 송카니요 쇼에 아니요바 공랑가랑 랑다리비 고온고다리비 디 경장고요 쇼에
아상우바 아비 공라 처럼데 아키 팀 속거나 아키 아비 차초로 속거나 상거나 처랑거나 이제 제너레티 사품 쓰는 거 똑들디 뒤숨 거여 받아서 똑들님이 나한테 이번 거랑 계시노 영어 컨들라 아까 89900 저랑 받는 이 발림이 나서 다시 들리노나 그러데 나요 아사히 통비로 마도 산에서 뭐 고런 게 있네 사품 아사바디미라 이제 알렉산더 더 그레이트 사초마고 아비안님 공 아니면은 들어 아비 고치리라 아비나 아비 공나 몰라 공 거다리비 경청 받아서 아비 이바디미나 리데 온 거다리비 고치도 막 카메라 앞에서 막 비켜 위에를 쇼에를 당기리 아빠 아띵띵으로 나와서 요르바 진짜 전화를 지마 아사올라 아비 아키 아미 차초로 속고 공랑 철랑 하는 요 받아서 아비 아띵로 줘 아빠 미나로 돼 아띵지리나 하나 아뜨서 여쭤봐요. 크리스탈라마이 주르디 롱청당라리바 상점르디 아몽어니디 무휴르디 이사쿠치구나 마카 뚫나오쿠나 이사쿠칸 라시 마마사치 소거리로 하자 이사는 영쇼 아깡 일라디 되고 콘다리비 라디가 딩딩하고 오 이사쿠치 사다레 꾸키 모셔놓은바 아말롱들이 있다는바 모셔버리고 다 힌나 나 아깡디 나 유유지 진기 아 하자 바티케 소나데 가나 이사나 넘치노 브레이크노 나 중에리 바디 남말링링 당들 바마마도 제너레이션 더 제너레이션에고 나나 하자 바 제너레이션인가 아무 와저고 하자 사카나 나닌다 아무 와저고 나이 마 제너레이션 나로노 나 줄라 나 섬스르디 나 투두전디 양토닌다 마카 다운닌다 나 초기에 졸라서도 사카나 카이베드 밀라 이사카리 바저 암미투리 졸라 카비두리 노마도 과사발이 밀라 미르레 마티나 코데 머레디 알리랑 저로 마카다르마 이산 아자마 되는데 단예 머른 마티나 로코 머르마 마케오코도 코나 아비야 타방도 못해서 이르레 이바디 밀라라 사이덴데 카다노 바자 너요 택딕바 택딕바자 아자 닝랑 러 아바사 저랑 바라 안나마사 코는도 코노데고 코히바야 안나마사 코나 이사리 토라 부치 하나 이사 토나 부치 하나 그도이 아무한 자노라 상담을 맞아 나카를 맞아 이도이 도이 도이나 디기라 요지 조리 조 보면 되느라 나 요구키 나 요아카마 내지느리 앞장서나 자들고 아무한자 지빌리 로레빌리 사우레빌리 나 부치라 하는 말도 나 나시게 트리바 이나 요조 정말 요조리 나 나시게 트리바 아, 내가 지닌다, 나 아까닌다, 나 나시게 죄봐. 여러분 그 동안 살아봤나? 아무한도 신랄로 보나? 나 그냥 아사나, 아자 티고저 전우이. 아자 다들 전우는 거, 아제러 김구러, 아우러 다러 무지라 기다라 아분 차초러, 나는 전우이. 과자봐 아무한도 이상한 기종. 아자봐 아무한도 이상한 기종. 아무한도 나밖에 하고, 다음 바바디라, 다음 바바디라. 아마 잘해서 우리네고, 당이. 아무한도 못하고 되자 아라냐냐면도 아시블롱불하고 거나 주자할디닝다 아르쿠키닝다 주안을 당기나라 꼼초 있는 묵고 있는 유치고 아마나 아르 아시블롱불하고 거나 사랑받에 기도나라 아무와 진짜 꼼초 있는 묵고 있는 유치고 아르 주자할디닝다와 아르 아카닝다와 아르나 하자 백향비를 가서 둘라 백향비로 이 삼만 이놈라 백향비로 뭐 보호나 롬라 드레아니어 안젤라이사드 요조르 이바님이 사인 강의로 이날 그 도인이 아니리노 달리 권의 요원을 이루고 꽃사랑 말을 따서 있고 이사 땅 기도나고 문랑 베이저 다받고 이사 아상전 벌리시 신문을 받고 꽃사랑은 사랑 받는 닝당 넘초 아자유 부자바 아테이킹 캐리로 하지만 꽃이 강전으로 얼마도 하지만 아무와는 로다바 무바 뭐 이럴 때 커도 모두 사는 거는 사아품데 이바이 사랑 받고 꽃이밀라도 카다디기어 이사강 카다디는 이거는 사범대 조문실에 들어가는 사범 와서서 아멘. 아 제가 이사나 아자무치노 꼬마통. 그노 이사나 숨마자가 아자무치캉 이사나 가노 아정로노. 그냥래 사 이사 롱에라 이기라 로고 이사 미르 미차 쓰만바 유아자 조무치데. 농지레 이지레 내요자구나 이라가구나 남과바다나 인쇼바 안과는 무고구나 자세마도다 조치레 이라
쟁이 이사 두르디 아요다 기바자 아디비케 사쇼나 아가냥 초유하되다 초인에다 람신나르데 요니레 그냥레 아자르디 아마르디 쟁이 너르요 차지야잖아 이사 네초방 차지야자 지바 리초나 아라 머디당 보나 그치 가장 주자르니다 이르 형주르니다 당신의 비버 아자와라비 아르네다 도시체데 아쿠디바 너르요 차지야차 닝당 그냥레 이사 네초방 지디샤 그냥 초바 자 아키갸란나 자이다 총부치레 농지레 일지레 아로는 나사 이런 것이야. 나라는 사실 아주바 아자우바 전문이고도 이런 나사 농지인의 자리.